హలో ఫ్రెండ్స్. ఒకరు ఆవలింత తీస్తుంటే మనం కూడా తీస్తాం. ఎందుకనేది ఎప్పుడైనా ఆలోచించారా? అయితే ఈ వీడియో మీకోసమే. జనరల్‌గా ఆవలింత అనేది నేచురల్ బ్రీత్ కూలింగ్ మెకానిజం. మనం అలసిపోయినప్పుడో లేక నిద్రలో ఉన్నప్పుడు మన బ్రెయిన్ నరాలు కొంచెం హీట్ ఎక్కుతాయి. దాన్ని చల్లపరిచేందుకు మనం ఆవలింత తీసినప్పుడు ఎక్కువ అమౌంట్‌లో గాలి నోట్లో నుండి బ్రెయిన్ నరాలకి అందించి చల్లపరుస్తుంది. అంతేకాదు నోరు పెద్దగా తెరవడం వల్ల మన ఫేస్‌లో ఉండే మసిల్స్ యాక్టివ్ అయ్యి అన్ని నరాలకు బ్లడ్ సర్క్యులేషన్ అయ్యేలా చేస్తుంది. కానీ ఒకరు ఆవలింత తీయడం చూసినప్పుడు మన బ్రెయిన్‌లో ఉన్న మిర్రర్ న్యూరాన్స్ యాక్టివ్ అయ్యి మనం కూడా ఆవలింత తీస్తాం. ఇలాంటి ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం ఛానల్‌ని లైక్ చేసి సబ్స్క్రైబ్ చేయండి.